미시를 통해 처음으로 관능에 눈뜬 서로는 솟구치는 격정을 누르지 못할 지경에 이르렀다. 미실 역시 새로 취한 어린 정부에 흠뻑 빠져 날로 음행의 도가 더해졌다. 미실은 거침이 없었다. 뜨겁게 넘쳐 흐르는 열정과 욕망을 굳이 숨기려 들지 않았다. 그녀는 위험을 모르기에 더욱 위험했다. 한 송이 꽃을 꺾기 위해 스스로를 휘몰아 가파른 벼랑까지도 마땅히 달려가고자 하였다. 살얼음이 낀 강 위를 다름질 치는 일도 마다하지 않았다. 그녀의 몸 곳곳에서는 불쑥불쑥 붉은 꽃이 돋았다. 시절을 모르고 피는 꽃처럼 서로만 그것은 부끄러움도 모르고 시뻘건 입을 벌리며 만개하였다. 그녀의 욕정은 도가니 속의 샘물처럼 들끓었고 그것이 식지 않는 한 그녀의 삶도 어디까지나 끝이 아니었다. 오라비와 노란한 노나라의 왕후 문강, 시아버지 여자가 되어 남편을 죽인 제나라 여인 선강, 남편의 방관 속에 3명의 정보와 나눔을 벌인 정나라 공녀 하이가 두렵지도 부럽지도 않았다. 그 희대의 요희이며 아키인 간음녀들이 누구보다 당당하게 그려진 국풍의 시들을 보라. 시는 오직 시대의 눈으로 인간 세상을 들여다본다. 절창으로 읊어진 음험한 시들이야말로 숨길 수 없는 자연의 소리였다. 여인들의 사지를 찢어 죽인다고 본성이 멸하랴. 거부할 수 없는 아름다움의 모가지를 잡아 베랴. 하지만 아무리 부정한다 하여도 엄연히 존재하는 경계들, 아슬아슬한 현실의 강박과 동요는 여전히 그녀를 사로잡은 채 놓아주지 않았다. 믿기 어려웠다. 알 수 없는 미래, 운명, 사랑, 지금 가지고 있는 것들이 많아지면 많아질수록 언젠가 잃어버리고야 말리라는 불안이 싹텄다. 지상 최고의 부귀와 영화를 구가할 수 있는 힘이 되기도 하지만 군주의 사랑이란 또한 얼마나 부질없는가. 중국의 한 비자는 우화를 통해 말하였다. 마자하는 뛰어난 미소년으로 위나라 영공의 사랑을 받았다. 한창 정이 무르익던 때에 마자하는 복숭아를 먹다가 그 맛과 향이 하도 좋아 한 입 깨문 복숭아를 그대로 영공에게 건넸다. 주위 사람들은 이 방자한 태도에 소스라치게 놀랐다. 하지만 영공은 미자하의 이빠디가 새겨진 복숭아를 치켜들며 감격하여 말하였다. 오홉다. 이렇게 맛있는 복숭아를 혼자 먹지 않고 나를 주다니. 참으로 충성스러운 마음이로다. 눈먼 사랑이 방자무기한 행동마저 충정으로 느끼게 한 것이었다. 또 하루는 미자하가 성 밖에 사는 어머니가 위독하다는 전가를 받고 밤늦게 방문안을 가게 되었는데 경황 중에 영공에게 허락받은 일을 잊고 마음대로 마차를 몰고 나가게 되었다. 왕의 말을 다치게 하면 사람의 목숨이 달아나던 시절이었다. 하지만 영공은 이마저도 좋게만 해석하고 평가하였다. 함부로 군주의 수레를 타면 족참에 처해짐을 알면서도 병든 어머니를 위문하기 위해 깊은 밤을 달려간 미자하의 효심은 과연 알아줄 만한 것이로다. 영공은 만나는 사람마다 붙잡고 미자하의 충성심과 효심을 자랑하기에 바빴다. 그러나 시간은 어김없이 흘러 미자하의 곱던 얼굴에도 주름이 접히고 잡티가 돋았다. 쓰러져가는 미모만큼이나 영공의 사랑도 빠르게 식어갔다. 어느 날인가 궁원의 뜰을 거닐던 영공의 시야에 비적거리며 지나는 미자하의 모습이 들어왔다. 불쑥 역정이 솟구치어 영공은 소리를 질렀다. 허, 어찌하여 저놈이 아직도 내 눈 앞에 얼쩡대는가. 저놈은 군주인 나에게 먼저 올리지 않고 제가 먹다 남은 복숭아를 준 불충하기가 둘도 없는 놈이로다. 어디 그뿐이랴. 언젠가는 제 어미가 병이 들었는데 감히 군주의 수레를 멋대로 타고 나간 시건방지기가 천산의 원숭이 같은 놈이다. 내 이런 놈을 벌주지 않고 누구를 벌주겠는가. 영공은 제 분에 겨워 불뚝거리다 마침내 미자하에게 지난 죄를 물어 중벌을 내렸다. 옛사람들은 그리하여 황제의 사랑이란 봄의 햇빛과도 같다고 하였다.
한때 세상을 덮어 찬란하게 빛나되 곧 쓰러지고야 마는 부질없는 계절의 온기. 미실이 신복의 사삿집을 통하여 광대버섯을 얻어들인 것은 그 무렵이었다. 천축의 사람들이 그토록 찬양에 맞지 않는 불멸의 음료 소마는 바로 이 광대버섯을 우려낸 물이었다. 그들에게 소마는 중국의 전설적인 불로초인 영지와 같은 효능으로 여겨졌다. 하지만 미실은 그것을 불사의 모약으로서가 아니라 신비한 환각제로 취하였다. 하얀 반점이 박힌 붉은 갓을 들쓴 광대버섯을 다려 마시면 볼 수 없고 만질 수 있는 것들을 비로소 보이고 느껴졌다. 영원한 것들, 사라지지 않는 것들, 유일한 세상에 오직 무한한 것들, 허상이라지만 취할수록 탐나는 것들. 미실은 그것을 들이켰다. 입안 가득 머금어 어린 정부의 입술에 흘려 넣었다. 서론도 기꺼이 받아 마셨다. 두려움, 노여움, 기쁨, 한기, 열기, 놀람, 그리움, 피로감, 슬픔, 통통하게 살찐 흡혈충처럼 발끝에서부터 기어오른 구기가 온몸을 헤집고 정수리까지 치뻗었다. 곧이어 일말의 두려움조차 사라지는 대신 대해를 헤매는 듯 운산을 오르는 듯 막막하고도 아득한 쾌감이 엄습했다. 서럽고도 흔연하였다. 아름다움을 동경하고 열정을 희구하고 영구한 삶을 바라는 욕망만 있는 것은 아니다. 그만큼이나 아름다움을 파괴하고 나태와 불황에 빠져들고 스스로 소멸하고자 하는 충동이 있다. 발끝이 아슬아슬한 낭떠러지에 서서 검푸르게 출렁이는 물 앞에 직면하여 사람의 정신이 아찔해지고 가슴이 뛰는 것은 살고자 하는 욕망과 죽음의 충동이 바로 마주보기 때문이다. 빛이 눈부실수록 더욱 짙어지는 암흑. 그 어두운 자멸의 광기에 담뿍 취하여 미실은 더운 몸을 가린 옷가지를 훌훌 벗어 던졌다. 5 생명을 품어 배불리 먹인 도도록한 아랫배와 뽀얀 젖가슴이 거리낌 없이 드러났다. 서로는 마른 침을 꿀꺽 삼켰다. 미실의 젖은 입술이 그의 희디흰 목덜미에 닿았다. 아직 소년의 밑에를 간직한 말끔하고 청량한 목이었다. 하지만 붉은 얼굴 너머 그의 아랫도리는 이미 우람한 청년의 위용을 자랑하고 있었다. 미실은 목젖이 드러나도록 웃어 젖히며 흐물흐물 풀어진 목소리로 말했다. 나의 봉치여 가까이 오라. 내가 너에게 환희불이 극락을 보여주겠다. 미실은 다짜고짜 서론을 덮쳐 눌렀다. 서론은 침상에 부딪힌 뒤통수가 아픈지조차 느끼지 못한 채 그녀의 몸 아래 깔렸다. 미실의 살찐 허벅지에 갇히어 서론은 꼼짝달싹하지 못하는 꼴이 되었다. 미실은 흡사 말을 달리듯 빳빳하게 몸을 고추 세운 채 서론을 집어삼키었다. 새 누대는 높디 높고 황하의 물 출렁출렁. 고운님 팔았는데 이런 꼽주 얻었다네. 고기 그물 쳐 놓았는데 기러기가 걸리었네. 고운님 팔았는데 이런 거저 얻었다네.